ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. މަންމަ ކަމެއް ފައްޓައިފިޔޭ. ނުދެނެ ހުރިންތަ؟ ބުނެ، ބުނެ. ކޮންކަމެއް؟ ކޮންކަމެއް؟ ދެންމެއަކު ދޮރު ހުޅުވާލިއިރު ފާޑެއްގެ އަންހެނެއް އެބައިން ކޮޓަރީގަ. އިހަށްދުވަހު މަށަށްވެސް ތި މީހަކާ ދިމާވެއްޖެ. ކިހިނެއްތަ މަންމަވެސް އެ ހަދަނީ؟ އަހަރުމެންނަށް ރަނގަޅު ގޮތްތަކެއް ކިޔާފަ ކަންކަމަށް ނަސޭހަތް ދީފަ. ބޭބެ ދެނެހުރިންތަ މަންމަ އެ ކުރާ ކަމެއް؟ ބޭބެއަށް ދޮރު ހުޅުވާލެވުނުއިރު މަންމަގެ އަތް ބަލާލާފަ ފާޑެއްގެ އެއްޗެހިތަކެއް އެބަ ކިޔާ. މިޒަމާނުގަ އެފާޑުގެ މީހަކު ދައްކާ ވާހަކަ ގަބޫލުކުރަން ވެއްޖެޔާ މީހާ ދުނިޔެ މުޅިން ގެއްލި ހަލާކުވެދާނެ. މުސްތަގުބަލު ބުނެދެނިއްޔޯ. މުސްތަގުބަލު އެގޮތަށް ބުނެދޭން އެނގޭ މީހަކަށް ކީއްވެބާ އޭނާގެ މުސްތަގުބަލު ރަނގަޅު ކުރަން ނޭނގޭ އުޅެނީ؟ ތިބުނާހެން އެ އަންހެން މީހާ މަންމަގެ އަތުން ލާރިކޮޅެއްވެސް އަތުލާނެ. އެކަމަކު އަހަރެމެންނަށް ފުޓުބޯޅަ ބޫޓެއް ގަނެދޭންވީމަ. ޔަޤީނޭ އެމީހަކަށް އަތްދައްކާގެން އަހަރެމެންގެ އާއިލާ މެދުގަ ހަމަނުޖެހުންތައް އުފެދޭނެ. އާ، ބުނެފާނެ. ބުނެފާނެ ކަލޭގެ ދޮށީދަރި އެއީ ކަލެއަށް ވަރަށް ގޯސްވާނެ މީހެކޭ. އޭނާ ބޮޑުވެގެން ކަލެއަށް ވަރަށް އިހާނަތްތެރިކޮށް ހިތާނެ. ކަލޭގެ ދެވަނަ ދަރިފުޅަކީ ވަރަށް ރަނގަޅު ކުއްޖެކޭ. އޭނަޔަށް މިވެނި ކަހަލަ، މިވެނި ކަހަލަ ކަންތައްތަކެއް ލިބޭނެ. ދެން ވާނީ ކިހިނެއް؟ ބޭބެ ނިކަން ބުނެބެ. މިކަހަލަ ވާހަކަތަކެއް މަންމަ ގަބޫލުކޮށްފިއްޔާ، އަހަރެމެންގެ މެދުގަ ފަރަގުތަކެއް ނުގެންގުޅެވި ދާނެތަ؟ ގަބޫލު ކޮށްފިއްޔާއެއް ނޫން. ގަބޫލު ކުރާނެ. ގަބޫލު ކުރާތީތާ އެކަހަލަ މީހަކު ލައްވާ ކަންތައްތައް އެ ކުރަނީ. ރަނގަޅަށް ވިއްޔާ ބައްޕަޔާ ދޭތެރޭ މަންމަގެ ޝައްކުތައް އެއްދުވަހުން އަނެއްދުވަހަށް ބޮޑުވަމުން ދާނެ. ހިނގާބަ ކޮޓަރިއަށް ވަންނަމާ. ވަދެ ކޮންމެސް އެއްޗެކޭ ކިޔާގަނެގެން އެކަމަށް ހުރަސްއަޅާނެ. ތީ މޮޅު ޚިޔާލެއް. އެކަމަކު ރުޅިއަތުވެދާނެ. މިއޮތީ އަނެއްކާ އަނެއް ކަންތައް. ރާއްޖެއިން އައިސް ހުރި ނޫސްތައް ބަލާފިންތަ؟ އޮހޮ. އޮހޮ. ބަލާބަ. ދެކެފީމޭ. ޖަޕާނު މީހުންނަށް ވެސް މާކެޓު އިސްތިހާރު ކުރާނެ އުކުޅުތައް ވެސް ހުސްވެއްޖެހެން ހީވަނީ. ކޮންމެ ބަޔަކު ވެސް އަހަރުމެންގެ ދީނަށް. އަހަރުމެންނަށް މިވަރަށް ކަންކަން ވިސްނޭއިރު، އަހަރުމެން ހީކުރަނީ އަހަރުމެންނަށް ވުރެ ބޮޑެތި މީހުންނަށް މަންމަމެންނަށް މިއަށް ވުރެ ބޮޑަށް ކަންކަން ވިސްނޭނެ ކަމަށް. ތިބުނާހެން. އެކަމަކު އެމީހުން ކުރާ ދޯހަޅި ކަންތައްތައް މީ އަހަރުމެންނަށޭ މި ފެންނަނީ. ބޭބެ، ހިނގާ މިކަމާ މަންމަޔާ ރަނގަޅަށް ވާހަކަ ދައްކަން. ވަރިހަމަ ރުޅިއަޔަސް. ބައްޕަޔަށް ވެސް އަންގާނަން. އަހަރުން ދެމީހުން ދާނީ ދޯ ފޯނު ކުރަން ވެސް. ބޭބެ ކުރެހުން ވެސް އަވަހަށް ބައްޕަޔަށް ފޮނުވަން ވާނެ. ދޯ؟ ހިނގާ ދަމާ. ބައްޕާ، ކޮފީތައްޓެއް ބައްލަވަން ވީނު. އަނގައިން ވެސް ބުނުއްވަން ނޭނގިފަ ހާދަ ބޮޑު ފިކުރެއްގަ. ފިކުރު މި ކުރެވެނީ ދިރިއުޅުމުގެ މައްސަލަތަކުގަ. ނުކުރަން ހުއްޓަސް ކުރެވޭނެ. އަން ބައްޕާ، ކުޑަކޮށް ހޫނުވާނެ. ނާޝިދާ ވެސް ރަނގަޅެއްނު. ހާމިދު ނަސީމު ބަންދު ކުރުމަކުން އޭނާއަށް އަސަރެއް ކުރާހެނެއް ވެސް ހިއެއްނުވޭ. އޭނާގެ ވެސް ދަރިފުޅު ވިއްޔަ. އެންމެ ރަނގަޅުތާ އޭނާ ސަލާމަތް ކުރެވޭނެ ގޮތެއް އޮތްތޯ ވާހަކަ ދައްކާލަން ވެސް. ކުމާރީ! ކުމާރީ! ހާމިދު ސަލާމަތް ކުރެވޭނެ އެއްވެސް ގޮތެއް އެބައޮތްތޯ؟ ގޮތްގޮތް އެބަހުރި. ކުމާރީ! ކޮޓަރީގަ ހުރި އަހަރެންގެ ކެސެޓް ޕްލޭޔަރ ގެނެސްދީބަ. ޕޯލަށް ކޮފީ މީރުވާނީ ވަރަށް ގަދަކޮށް. ގަދަ ކޮފީ މީރީވެސް. ބައްޕަޔަށް އަނެއްކާ ކޮފީ ރަހަ ގަދަތޯ؟ ހާމިދު ސަލާމަތް ކުރެވޭނެ ގޮތެއް އޮތިއްޔާ އަޅުގަނޑަށް ފެންނަނީ ހާމިދު ސަލާމަތް ކުރަން. އަހަރެންނާ ނާޝިދާޔާ ދެމީހުން ކުރެ މީހަކު ހާމިދު ރަނގަޅަށް ބެލެހެއްޓޭނެ ކަމަށް ބުނެފިއްޔާ، އަހަރެމެންގެ މައްޗަށް ހާމިދު ދޫކޮށްލާނެ. ބައްޕަ އަބަދު ބޭރުގަ އުޅޭ މީހަކަށް ހާމިދު ބެލެހެއްޓޭނެ ކަމުގެ ޔަގީންކަމެއް ނެތީމަ. އަހަރެން ނާޝިދާ ގާތު ބުނެފިން، ކަލޭ އެއްބަސްވާ ޚަރަދެއްވެސް އަހަރެން ދޭން މިހިރީ ތައްޔާރަށޭ. އެކަމަކު އޭނާ ހިއެއްނުވޭ ހާމިދު ނެތީމާވެސް ކުޑަވެސް އަސަރެއް ކުރާހެނެއް. އެހެން ގޮތެއް ހަދަމާ ހިންގަވާ. އަހަރުމެން ގާތަށް ތިން ކުދިން ގެންނަމާ ހިނގާ. އޭރު؟ ކުމާރީ، ހާދަ ލަސްވެއްޖެ. ކުމާރީ! އަޅުގަނޑު ޝަރުތެއްގެ މަތިން ތިން ކުދިން ބަލާދީފާނަން. އެއީ ކިހިނެއް؟ ކުމާރީ، ބުނަންތަ؟ ޕޯލް ޖަހާފަ އިން ކެސެޓެއް އޮންނާނެ މޭޒު ވަތްގަނޑުގަ. އެނގިއްޖެތަ؟ މި ކުމާރީ ކަމަކީ އެއްޗެކޭ ބުނާއިރަށް ބޯ ހަލުވާލުން. އޭ މާބޮޑަށް ވަތްގަނޑު ނަހާވާތި އިނގޭ. އެ ކުދިން ކިހިނެއް ޚަދީޖާ ބަލަހައްޓާނީ؟ ނުބެލެހެއްޓޭނެ. ދެން ވަޒީފާއެއް ލިބުނީމަ ގޭގަ ތިޔަ އުޅޭހެން އޭރަކުން ގެޔަކުވެސް ނޫޅެވޭނެ. އެހެން ނޫނަސް. އަޅާނުލައިގެން އެކަމުގެ ޝަކުވާއެއް ނުކުރެވޭނެއްނު. އަޅެ ދޮންމަންމަ ބުނާ އެއްޗެއް ބަލާލަން ވެސް މި ވާހަކަ ދައްކަވަބައްލަވަ. ދައްކަވަން ވާނެ. ސަމާސަ ކަނޑާފަ މި ބުނީ ދައްކަވަން ވާނެ. އަހަރެންނާ އަނގައިން ނުބުންޏަސް މި ވާހަކަ ވެސް ބުނެލަނީ މި. މިރޭ ފަތިހު އަހަރެން ފުރަންވެގެން މި އުޅެނީ. އީސާ. އާ. ޚަދީޖާ އަނެއްކާ އަހަރެންނަށް ގޮވާލިންތަ؟ އާ، ގޮވާލިން. ހާދަ އުފަލެއް ވެއްޖެ. ހިނގާ ޚަދީޖާ އަހަންނާއެކު ދާން. އަހަރެންނަށް ފާޑުފާޑުގެ ވައުދުތަކެއް ކޮށެއް ނުދެވޭނެ. އަހަރެންނަށް ދެވޭނީ ހިނިތުންވުމެއް. އެހެނެއްނު، ބީސީސީއައިގެ ބަދަލުގަ ބޭންކު ހުޅުވާ ފައިސާކޮޅު މާދަމާވެސް ލިބޭގޮތް ވެއްޖިއްޔާ، އުވަގަށާ މެޝިނެއްވެސް ގެންގޮސްދޭނަން. ފަޅުފުންކުރާ ބޯޓެއްވެސް ހޯދަދޭނަން. ރަށަށް ކަރަންޓުވެސް ލާދޭނަން. މުހައްމާގެ އަބްދުﷲއަކަށް ހަމަ އެންމެ ތަންފުކެއްވެސް އަހަރެން ދުލެއް ނުކުރާނަން. އިނގިއްޖެ؟ ޚަދީޖާ، އާދޭސްކޮށްފަ މިބުނީ މިފަހަރު ހިނގާ. އަހަރެމެން ގޮސް އަތުގަ ހިފާ މީހުންނާ ދިމާޔަށް ހީލާ ސަމާސަކޮށް ހަދާލީމަވެސް ހާދަ ކަމެއް ރަނގަޅުވާނެ. އަހަރެންނަށް ފެންނަނީ މިފަހަރު އެކީ އެކައްޗަކަށް ދާން. ހަމަ ރަނގަޅަށްތަ؟ ތީ މާމޮޅު ގޮތެއް. އޭރުން އަހަރެންނަށް ރަށުގަ މަހަށް ދެވިދާނެ. ކަދީއަށް ކުދިންނަށް ކިޔަވާ ދެވިދާނެ. އަހަރެން ގެންދަން އުޅޭނެ ކަމެއް ނެތް. ބަލަ، ތިވީ ކިހިނެއް؟ އަހަރެން ވަރިކޮށްފަ ދާންވީނު. އެއް. ދެން ސަމާސަ ނުކުރޭ ކަދީ. އީސަ ތި ހީކުރަނީ އަހަރެން ސަމާސަ ކުރަނީ ކަމަށްތަ؟ ދެން ސަމާސަ ނުކުރޭ ކަދީ. އީސައާ އަހަރެން ސަމާސަ ކުރާކަށް ބޭނުމެއް ނޫނޭ. މިފަހަރު ދާންވާނީ އެކީ އެކައްޗަކަށް. ދެން ނާންނަ ގޮތަށް. އީސާ، އަހަރެން ވަރިކުރޭ. އީސައާ އަހަރެން ސަމާސަ ކުރާކަށް ބޭނުމެއް ނޫނޭ. މިފަހަރު ދާންވާނީ އެކީ އެކައްޗަކަށް. ދެން ނާންނަ ގޮތަށް. އީސާ، އަހަރެން ވަރިކުރޭ. ވިސްނާލާފަވެސް ވަރިކޮށްފިޔާ ވަރަށް ރަނގަޅު. ކަދީ، އަހަރެން ކަލޭ ވަރި. އީސާ، ކަލެއަށް އަހަރެންނަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު ހެޔޮކަމަކީ އަހަރެން މިހާރު ވަރިކޮށްދިނުން. އަހަރެން ބުނިން އަހަރެން މިއުޅެނީ ވަރަށް މިނިވަން ޖައްވެއްގައޭ. އެކަން ފޫބެއްދޭތޯ އަހަރެން ގަތުން ޚަރަދުކޮށްގެން އީސައަށް އެތައް ފޯން ކޯލެއް ނެގިން. އަހަރެންގެ ހިތާ ދެކޮޅަށް އަހަރެން ކުރަމުންދިޔަ ހަނގުރާމައެއް އީސައަކަށް އިހުސާސެއް ނުކުރެވުނު. 5 އަހަރު ގެއްލިދާނެތީ އަނބިމީހާ ދޫކޮށްލާފަ އީސަ ދިޔައީ. އީސާ. ތިހިސާބުން ދެން ހުއްޓާލަ. މިހާރު އަހަރެންގެ މީހަކީ ޕޯލް. ޚަދީޖާ! ޕޯލް އަންނާނެ. އަހަރެން ވަރިކުރޭ. ވަރިވާން ޝަރީއަތަށް ދޭ. އާދޭސް ކޮށްފަ މި ބުނީ. އަހަރެން ވަރިކުރޭ. ނީވޭތަ މި ބުނާ އަޑެއް؟ މަ ދިވެހި ބަހުންނޭ މި ބުނަނީ. ވަރިވާން ޝަރީއަތަށް ދޭ. އަހަރެން މިދަނީ ރަށަށް. އިނގިއްޖެ؟ ޝަރީއަތަށް އަހަރެން ގެންނަން ޖެހެނީ ވެސް ފައިސާ ދައްކައިގެން. އަހަރެން މިދަނީ ރަށަށް. އިވިއްޖެތަ؟ ވަރިވާން ޝަރީއަތަށް ދޭ. އައްސަލާމު ޢަލައިކުމް. ޒާހިދުގެ މަންމަތަ މިއޮތީ؟ ވަޢަލައިކުމުއްސަލާމް. މޫނުބުރުގާ އަޅައިގެން އޮތީމަ ކުޑަކޮށް ޝައްކުވެގެން އިނދެފައި މި ގޮވާލެވުނީވެސް. އަނެއްކާ އެހެން ގެއެއްގެ ދޮށުގަ. އާ، ދެން އަމިއްލަ ވަޒަނުގަ އުޅެވެން ނެތީމަ ޒަމާނަކީ މީ. އަނެއްކާ މާ ގޯސްވީތަ؟ ކަންތައްތައް ދެން މިހާރަކަށްވުރެ ވަކި ނުބައެއް ނުވާނެ. ޒާހިދު ރަނގަޅަކަސް ޒާހިދުގެ ބައެއް ފާޑުގެ އަމަލުތަކަށް އަހަންނަކަށް ތަރުހީބެއް ނުދެވޭނެ އީސާ. ޒާހިދު ފޮނުވީމަ އަހަރެން މިހިރީ ހައްޖުވެސް ވެގެން. އެހެންވީމަ އަހަރެން ވެސް ބަލާނެއްނު އަހަންނަށް ވީ އެންމެ ރަނގަޅަކަށް ދުނިޔޭގަ އުޅެވޭ ދުވަސްކޮޅުގަ އުޅެވޭތޯ. ޔަގީންތަ؟ ކަންތައްތައް ގޯސް ވާނީ ދެން މިހާކަށް ވަރަށް. ޒާހިދު އޭނާގެ އަންހެނުންނާ ކުދިން އިންޑިއާއަށް ފޮނުވާލާފަ އިނދެވަރިކޮށްފަ އިން ހިލޭ އަންހެނެއް ގޭގަ ބާންދާގެން އެއުޅެނީ. އަހަރެން ވެސް ވީ އެތާ އިންނަން. އީސަ އަޅެ ބުނެބަލަ، އަހަންނަށް ހިތްހަމަ ޖައްސާލެވޭނެ ކަމަކަށް އެކަން ވާނެތަ؟ އަހަރެން ނުބުނަން ޒާހިދު ވިޔާނުދާ ގޮތްތަކަކަށް އުޅެއެކޭ. ނުވެސް އުޅޭ. އެކަމަކު މީހުންގެ ލޯތަކަށާ އަވަށްޓެރިންނަށް ވެސް ކޮންމެވެސް ވަރަކަށް ބަލަން ޖެހޭނެއްނޫންތަ؟ ނުޖެހޭނެތަ؟ ތިކަހަލަ ކަންތަކާ ދޭތެރޭގަ ބުނާނެ އެއްޗެއް ނެތް މިހާރަކު. ޒާހިދު މަންމަ، ގޯސް ކަމަކަށް ވިޔަސް، ކުށަކަށް ވިޔަސް، ގަވާއިދާ ޚިލާފު ކަމަކަށް ވިޔަސް، އަދި ޙަރާން ކަމަކަށް ވިޔަސް، ކުރަން ޖެހިލުން ނުވާ މީހުން އުޅޭ. ﷲގެ ކިބަފުޅަށް ބިރުވެތިނުވެވޭއިރު، މީހެއްގެ މޫނަށް ވަކި ބަލާނެތަ؟ ވަރަށް ފަހުން ކާފަ ޙައްޖަށް ދާން ދައްކާފަ ހުރި ފައިސާކޮޅު އޭނަގެ ކާފަ ދަރިއަކު އެ ނެގީ. މީ ދެން ހާލަކީ. ކާރަކަށް ލަހެއް ނުވާނެތަ އަނެއްކާ؟ މިވަގުތަށް ދާ ފައިސާކޮޅަށްވުރެ ޒާހިދު މަންމަޔާ ބައްދަލުކޮށްލެވުނީތީ ލިބުނު އުފާ މާ ބޮޑޭ. ގެޔަށް ގެންދެވޭތޯ ޒާހިދު އައިސް ވަރަށް އާދޭސްވެސް ކުރާނެ. އެކަމަކު އީސަ ހިތުން، އީސަގެ ހާލު މިހާރު ދެން ކިހިނެއް؟ އީސަ؟ އީސަގެ ވާހަކަ ތިވެސް ވާހަކައެއް. ކުރެވޭ ހުރިހާ އުއްމީދެއްވެސް މިދަނީ ހަމަ ފެނަށް. ހާދަ ދުވަހެއް ކޮށްފައޭ އީސަޔާ މި ދިމާވީވެސް. މިހާރު ގިނައިން މި އުޅެވެނީ ރަށުގަ. މިހާރު މި ދަނީ ފުރަން. އެއްގޮތަށް ވިއްޔާ ދެން މާލެއާ ވީކޮޅަށް ބޯވެސް ނުލެވި ހިނގައިދާނެ. ބަލަ، ޚަދީޖާ ކޮބާ؟ ހާ، ޚަދީޖާވެސް އެބަ އުޅޭ. މިފަހަރު ކިޔަވާވިދާޅުވެގެން ވަޑައިގެންނެވި ފަހުން މާ ރަނގަޅު ޕޯލެއްގެ ވާހަކަ ދައްކަވަނީ. އެ ޕޯލަކާ ހިތްޕުޅާ ހަމަކުރައްވާފަޔޯ މި ވަޑައިގަތީ. އެހެންވީމާ ދެން އަހަރުމެން ކަހަލަ ކޯޓް ފަޓުލޫން ލައިގެން އުޅެވެން ނެތް މީހުންނާ ކައިވެނި ކުރައްވައިގެން އުޅުއްވޭނެތަ؟ އަހަރެން މިހާތަނަށް ހީކުރަނީ. ހާ، ހީކުރާ ކަހަލަ ގޮތަކަށް ނޫންނޭ ކަންތައްތައް މި ވަނީކީ. އެހެންނޫންތަ؟ އަނެއްފަހަރު ޚަދީޖާ ވަރިކޮށްލާފަ ގޮސް އަހަރެން ވީ ލިބޭ ލާރިކޮޅު ކޮޓަރި ކުއްޔަށް ދީގެން މާލޭގެ ކުލީ ކޮޓަރިއެއްގަ ހުންނަ. އެހެނެއް ދެނެއް ނުހުރެވޭނެ. އެހެންވީމަ މިހާރު މިދަނީ ރަށަށް. މިހާރު ދެން ވަރިކުރީތަ؟ އޭނަ އަހަރެން ގާތުން ވަރިވަން އުޅެނީ. އެހެންވީމަ އޭނަ ޝަރީއަތަށް ގޮސްގެން ވަރިވީމަ އެ ނިމުނީ. އަހަރެން ބުނިން ޝަރީއަތަށް ގޮސްގެން ވަރިވާށޭ. މަށެއް ވަރިއެއް ނުކުރާނަމޭ. އެހެން ނުވާނެ. ދެން ވަރަށް ދެރަ ދޯ؟ ހާ، ކީއްކުރާނީ؟ އެކުގަ ދިރިއުޅުމުގެ ބޭނުންތެރިކަން ވަޒަން ކުރެވުނީމަ ވަރިޔާ ދުރަށް ދެވޭނީވެސް. ނަސީބެއް ތޯއްޗެއް ދެން ކުޑަކުއްޖަކު ނެތްކަން ވެސް. މިކަހަލަ ހަމަނުޖެހުމުގެ ތެރޭގަ އުޅޭއިރު. ޒާހިދު މަންމަ ދެން ގޮސްލާނަމޭ. ހިތްހެޔޮކޮށްލައްވާތި އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ދެން ނޭނގެ ދުވަހަކު ބައްދަލުވާނެ ކަމެއް ވެސް. އެހެން ނޭނގޭނެ ބުނާކަށް. މާދަމާ ވެސް ހަމަ ޝަރީއަތަށް ކޯޓަށް ވެސް އަންނަން ޖެހިދާނެ. އިރާދަކުރެއްވިޔާ އަދި ބައްދަލުވާނެ. ސަމީރާ ބައްދަލު ވެއްޖިއްޔާ އަޅުގަނޑުގެ ސަލާމް ނަންގެން ދެއްވާތި އިނގޭތަ؟ މާޖިދާ ހާޝިމަށް ވެސް. އާފިޔާއަކަށް ނޫންތަ؟ ތިކަމާ އެއްޗެއް ނުބުނާނަން. ޑްރައިވަރު، ހިނގާ ދަމާ. ކުރެހުން އެޅި 500 ރުފިޔާގެ ނޯޓަކުން ޗަލާންތާ ނިކަ. އަޅުގަނޑަށް އެނގޭ ތީ ފަތްކެޔޮގެކަން. އޭ، ޒާހިދުތޯ؟ ކިހިނެއް ހީވަނީ؟ ޒާހިދު އަޅެ ވަރަށް ބޮޑު ކަމެއް ކޮށްދެއްވަފާނަންތަ؟ ކޮބައިތޯ އީސަ؟ އީސަ ނެތޭ ރަށަކު. އަޅެ ދެން. ރަށަކު ނެތޭ؟ ގަބޫލު ނުކުރައްވަންޏާ ދުރުވެ ބައްލަވަން. އަނެއްކާ ބައްޕަ އުޅުއްވާތަ؟ ދޮގު ހަދަނީ ކަމަށް ހީކުރައްވަނީތޯ؟ ހަމަ ރަނގަޅަށް މި ނަންގަތީ. މިއަދު ހެނދުނު ރަށަށް ދާން އޭނަ ފުރާނެ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އޭނަ ދެން މިގެއަށް އަންނާނެ ހެނެއްވެސް. އޭ، ނާ ބުނެބަލަ، ދެވަނަ ފަހަރަށް ވެސް ގުޅުން ކަނޑާލީތަ؟ އާ، ތިގޮތް ބޮޑަށް ގާތީ. ދެން އެހެން ނޫނަސް އަޅުގަނޑެއް ވެސް ބޭނުމެއް ނޫން ދެނެއް. އޭ، އިއްޔެ އިރުއޮއްސެން ކައިރި ހުއްޓާ ތިގެއަށް ގުޅާލީމޭ. ފޯނެއް ނުނަގާ. އޭ، ޒާހިދު އޭރު ފޯނު ކުރެއްވީ. އެކަން އެނގޭނަމަ އަޅުގަނޑު ނެގީމު. ތިވާގޮތުން ފޯނުވާއިރު، ފޯނުވާ މީހާގެ ފޮޓޯ ވެސް ފެންނަ ގޮތަށް ހަމަޖައްސަންވީތަ؟ އެހެންނު؟ ޒާހިދަށް ތި ގުޅުއްވުނީ އީސަ މިގެއިން ދިޔުމުގެ ފައިނަލް ނިންމުންތަކުގެ ވަގުތުގަ. ނާ ބުނެބަލަ. ސީރިއަސްކޮށް ހަމަ ނިންމާލީތަ؟ އާ، ނިމޭނެހެން ހީވަނީ. އަދި ނުނިމޭ. އަޅެ. އަޅެދެން ވަރަށް ބޮޑު ކަމެއް ކޮށްދެއްވަފާނަންތޯ؟ އޭ، އަހަރެން މި ގުޅާލީ ދެންމެ ޚަބަރު އަޑުއަހަމުން ދިޔައިރު، މަސްލަހަތު ހަމަނުޖެއްސިގެން ކޮންމެވެސް ކުލަބެއް އުވާލި ވާހަކަ ކީ އިނގޭ. ދެން ރޭޑިއޯ ހުޅުވާލިއިރު އެ ޚަބަރުގެ ފަހު ޖުމްލަ ކިޔަނީ. ހީވާގޮތުން އެ އީސަމެންގެ ކުލަބެއްހެން ހީވަނީ. އަނެއްކާ އީސަ ކުލަބު އުވާލުން ތީ އީސައަށް ލިބުނު ވަރަށް ބޮޑު ނާކާމިޔާބެއް. އީސަ ކަންތައްތަކެއް އަޅުގަނޑަކަށް ހަމަ ނޭނގެ. ހަމަ ރަނގަޅަށް މި ނަންގަންނަނީ. އަޅުގަނޑު ބަލާކަށް ބޭނުމެއް ނޫން. ދެން އަޅުގަނޑަށް ޖަވާބެއް ދެއްވާ. އޭ، ކިހާވަރެއް ކަމެއް ނުވެގެން ތިއުޅެނީ؟ މިކަން އަޅުގަނޑު ކުރަން ބޭނުމީ ބައްޕައަށް ވެސް ސިއްރުން. ކުރަން މިއުޅޭ ކަމެއް އެނގިލައްވައިފިއްޔާ އަޅުގަނޑަށް ޔަގީނޭ އެނގޭ ބައްޕަ މިކަމަށް ހުރަސްއަޅުއްވާނެކަން. ޒާހިދަށް އެނގިލެއްވުމުން ޒާހިދެއް ވެސް ނުވާނެ މިކަން ބައްޕައަށް އަންގަވައިގެންނެއް. ދެން ތިހާ އިތުބާރު ނުކުރެވެންޏާ ދެން ނުބުނޭ އެހެންވިއްޔާ. މިހާރު އަޅުގަނޑު އީސަދެކެ ލޯތްބެއް ނުވޭ. އީސައާ އިނދެގެން އުޅޭކަށް ވެސް ބޭނުމެއް ނޫން. ދެން އަހަރެން ކީއްކޮށްދޭންވީ؟ އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ބޭނުންވަނީ ކޯޓަށް ގޮސްގެން ވެސް އީސަ ގާތުން ވަރިވާން. އަޅެ މިކަންކަން އޮންނަ ގޮތް އަހަރެންނަށް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާ، ވަދޭ، ވަދޭ. މާ ވަރުގަދަ ފޯނެއްގަ އިންނަވާހެން ހީވާތީވެ. ޒާހިދު ދުވަހަކުވެސް އަޅުގަނޑަށް ކަމެއް ކޮށްދެއްވަންޏާ މިކަން ވާނެ ކޮށްދެއްވަން. އާދޭސްކޮށްފަ މި ނަންގަންނަނީ. ތިކަމާ އަހަރެންނާ ނުބެއްސިޔާ ރަނގަޅީ. ދެން އެހެން ނަހައްދަވާ ޒާހިދު. ސަބަބުތަކެއް ވެސް ހުރީމަ އެހެން މި ބުނީ އިނގޭ. އަޅުގަނޑު އިހަށް ނުކުމެލަންތޯ؟ ވަރަށް ދެރަވެއްޖެ. އަހަރެން ވެސް އަދި ވިސްނާލާނަން. އެންމެ ރަނގަޅު ނަގޭ. މިއަދުވެސް އަނެއްކާ. އަޅުގަނޑު ޒާހިދާ ބައްދަލުކޮށްލުމުގެ ހައްގެއްވެސް ނެތީތޯ؟ ތިހެން ހީކުރިޔަސް މައްސަލައެއް ނެތް. މީހުންގެ ލޯތަކުން ނެއްޓިގެން ނޫނީ އަދި އަހަރެންނަކަށް ހަމަޖެހުމެއް ނާންނާނެ. މަންމަގެވެސް މައްސަލަޔަކީ އާފިޔާ ނީދެ ގޭގަ ބޭންދުން. ދެން އަނެއްކާ ގިނަގިނައިން ފިހާރައިން ފެންނަން ފަށައިފިއްޔާވެސް. ތިޔަހެން އަންނަ ފަހަރު ފަހަރުވެސް މާހިރުވެސް ގޮވައިގެން އަންނަން. ޒާހިދު، އަޅުގަނޑަކަށް ނޭނގެ ވާގޮތެއް. ޒާހިދާ ދޭތެރޭ ޚިޔާލު ނުކޮށް ވޭތޯ ބަލަނީވެސް. އެކަމަކުވެސް ގޭގަ އުޅޭއިރުވެސް ހިތަށް އަރަނީ ޒާހިދު އެކަނިމާއެކަނި އަވަދިނެތި މަސައްކަތުގަ އުޅުއްވާނެ ގޮތް. އެހެންވެ މާހިދު ސްކޫލަށް ގެންގޮއްސަ ލިބޭ ހުސްވަގުތުކޮޅުގަ މި އާދެވެނީވެސް. އެކަމަކު ދެން ދަރިފުޅުގެ ބައްޕައާއެކު މަސައްކަތް ކުރިޔަސް އެކަމަކަށްވެސް މަގެއް ފަހިވާނެ ގޮތެއް ދުވަހަކުވެސް ނުވި. ކައިރީގަ އެހެނަސް ދުރުގައޭ ބުނާހެން މިހިރީވެސް ބައެއް މީހުންނަށް ކަންކަމާ އުޅެންޖެހޭ ގޮތް. އާފިޔާ ގާތުގަ އަބަދުވެސް އަހަރެން ބުނާ އޮތް ވާހަކަޔަކީ ކެތްތެރިވާށޭ. ފުޅަށްބުޑުގަ އޮވެ މަރުވީވެސް ކެތްކުރި މީހާއޭ ބުނާ އަޑު އިވެނީ. ކެތްކުރެވޭނީވެސް ވަކި ވަރަކަށް ޒާހިދު. އަހަރެންވެސް ގަބޫލުކުރަން، މާހިދަށް ރަނގަޅަށް ކިޔަވައިދޭތޯ ބަލާ، މާހިދުގެ ތައުލީމީ މުސްތަޤްބަލް އަލިވުމަކީ އަހަރެންގެ ވެސް މުސްތަޤްބަލް އަލިވުން ކަމަށް ދެކެން ވާނީ. އަހަރެން ވެސް ބޭނުން މާހިދަކީ އަހަރެންގެ ދަރިއެކޭ ވެސް އެންމެން ގާތުގަ ބުނަން. އެކަމަކު އަދި ހަމައެކަނި މަސްލަހަތަށްޓަކާ އަހަންނަށްޓަކާ އާފިޔާ ކެތްތެރިވޭ. އާފިޔާ، އަހަރެން ވެސް ބަލަނީ މާހިދަކީ އަހަރެންގެ ދަރިއެކޭ ބުނެ ހާމަކޮށްލެވޭ ފަދަ ދަނޑިވަޅަކަށް. މިހާރު އެކަހަލަ ފުރުސަތެއް ލިބިއްޖިއްޔާ އަހަރެން ބޭނުން ހިފާނަން. ޒާހިދު، ހަމަ ތެދެއް މި ނަންގަންނަނީ. މަސައްކަތުގަ ޒާހިދު އުޅުއްވާ ގޮތް ފެނިފަ އަޅުގަނޑު ވަރަށް ދެރަވޭ. ސަރުކާރުގެ ވަޒީފާއެއް ހޯއްދަވާކަށް ޚިޔާލު ނުކުރައްވާނަންތޯ؟ ރައްޓެހި ބޭފުޅަކާ ގުޅުއްވާލައްވައިގެން ހަމަ ރަނގަޅު ފެންވަރުގެ ވަޒީފާއެއް ލިބިދާނެ. މަސްކެއްކުމާ އަހަރެން ދުރުވީވެސް ހަމަ އާފިޔާގެ ހުށަހެޅުމަކަށް. މިހާރު ދެން އަނެއްކާ މި މަސައްކަތްވެސް. އޭ، ސަމީރާ ފޯނަކޭ ވާނެ. ކުރީ ދުވަސް ކުރިކަހަލަ ސަމާސާއެއް ނުކޮށް މިއަދު ދިޔައީ ރަނގަޅީ ދެން އިނގޭ. އޭ، އާދޭސްކޮށް މި ބުނީ އިންނަންޏާ އަނގައިން ނުބުނެ އިންނަން ވާނެ. ސާބަސް، ފޯނު ނަންގަވަބަލަ. ފޯނު ނެންގެވީމަކަށް ނޫންތަ ކާކުގެ ފޯނެއްކަން އެނގޭނީވެސް. ނެގާ ސުޕުން ޒާހިދު. މިހާރު އަނެއްކާ އާކަމެއް ފެއްޓީތަ؟ ފޯނު އެތައް އިރަކު ރިންގުވާއިރުވެސް ނުއެއް ނެގޭ. ހަމަ އެނގޭނެ މިގަޑީގަ ގުޅަނީ އަހަރެން ކަންވެސް. އޭ ސަމީރާ ކުދިން ހާލު ކިހިނެއް؟ އިންޝާﷲ ހާލު ރަނގަޅު. މި ފެންނަ ގޮތުން ތިކޮޅަށް. އާ، އެބަ ވިސްނުމެއް ތިކަމަށް. ދެން ކުދިން ކިޔެވުމަށް ވަރަށް ރަނގަޅު. އެކަމަކު އެއޮތީ ކަމެއް. ދެމީހުން އެއްތަން ވެއްޖިޔާ ބަލާނީ އަހަންނާ ސަމާސާއެއް ކޮށްލެވޭތޯ. އަހަރެން ރުޅިއަރުވާލެވޭތޯ. މާޖިދު ކުރިން މަޑުމަޑުން ހުންނަ ކުއްޖެއްނު ދޯ؟ އެކަމު ލާނެއްކަން މިހާރު އެއްގުނައެއް އަރާ ހުންނަނީ އޭނަގެ. އެ އެއްޗަކަށް ބޭނުންވެގެން ނުހުންނާތި. ކޮބާ ޕާސްޕޯޓާ އެއްޗެހި ރަނގަޅަށް ފޮރުވަން ތި އުޅެނީ؟ އޭ ޒާހިދު، މިކޮޅަކަށް ނާންނާނަންތަ؟ ދާހިތްވޭ އިނގޭ، އެކަމަކު ތީ ވަރަށް ބޮޑު މައްސަލައެއް. އެއުޅެނީ އޭނަ ގާތަށް ގެންދަންވެގެން. ނުދުރުވާތި. ޒާހިދު، ކޮބާތަ މައްސަލަޔަކީ؟ ނުދުރުވާތި. ސަމީރާ، ޑޮލަރުކޮޅެއް މި ލިބެނީ ވަރަށް ބުރަ މަސައްކަތުން. ނުދުރުވާ. އަނެއްކޮޅުން 24 ގަޑިއިރު ތެރެއިން 18 ގަޑިއިރު މިވަނީ މަސައްކަތުގަ. ހިނގައްޖެ ދެން މަސައްކަތް ވެސް ހުއްޓޭނެނު. އެކަމަކު ދެން ވަރަށް ބޮޑު ބޭނުމެއް ވެސް އެބައޮތް. އެއީ؟ ޒާހިދު، ކޮންމެހެން ގެންނަން ޖެހޭ ކަމެއް. އެއީ ކޮން ކަމެއް؟ ކޮންމެސް ހިތްވަރެއް ކޮށްލާފަ ހަފްތާއަކަށް ނަމަވެސް އައިސްބަލަ. މާޖިދާ ހާޝިމާ އުޅޭގޮތް ދެކެލަން ވެސް އަންނަން އެންމެ ރަނގަޅެއްނު. ދެން އާދެބަލަ. ނުދުރުވާތި. ބުނަންތަ ޒާހިދު؟ އެއްދުވަހަށް ނަމަވެސް އާދެބަލަ. އަހަންނާ ވަރަށް ފައްކާ މީހަކު ރައްޓެހިވެފަ ހުރެގެން މިއުޅެނީ. ކާކު އެއީ؟ ބުނަންތަ؟ ފާލު ބަލާ އަތްބަލާ އުޅޭ މީހެއް. އޭނަ ޒާހިދު ދައްކާލަން ބޭނުންވަނީ. އާ، ކުރިން އެކުވެރިވެގެން އުޅުނު މީހާ ރައްކާވީ ޑޮލަރުކޮޅު ހިފައިގެން. ތިޔަ ކަހަލަ މީހުންނަށް ސަމާލުވާން ޖެހޭނެ. އައްދެ މީ އެކަހަލަ މީހެއް ނޫނޭ. އޭނަ އަތްބަލާފަ ދައްކާފަ ހުރި ވާހަކަތައް ވެސް ވަރަށް ސީދާ. އެކަމަކު އޭނަ ޒާހިދާ ބެހޭ ގޮތުން ދެއްކި ވާހަކަތަކެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ ފަހަރުގަ އޭނަ ޒާހިދު ފެނުނީމަވެސް ޚިޔާލު ބަދަލުވެދާނެއްނު. ކީކޭ އޭނަ ބުނީ؟ އޭނަ ބުނާ ގޮތުން ޒާހިދަކީ ވަރަށް ބޮޑު މަކަރުވެރިއެއް. އަޅުގަނޑު ކަލޭގެ ހޯދުން ގޯހޭ ބުނީމަވެސް ބުނަނީ ނުވާނޭ އެހެންނެއް. ތިމަންނަ ބުނާ ބުނުން ބަލާށޭ ގޯހެއް ނުވާނެ. ދެން އަދި ބުނަނީ ބަލަން ހުންނާށޭ ކަލޭމެން ދެމީހުން އަދި ވަރިވެސް ވާނެ. ދެމީހުން މަރުވެ ދާނީ އެކަކު އަނެކަކާ އަނގައިން ނުބުނެ ހަތުރުންގެ ގޮތުގައޭ. މިކަހަލަ ފޯނު ކޯލެއްގަ ފައިސާ ޚަރަދު ކުރާކަށް ތިފާޑުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މިހާރު ސަމީރާ ތިހިރީ އޭނާ ދައްކާ ވާހަކަ އަހާފަ ހުރިހާ ވާހަކައެއް ގަބޫލުކޮށްގެން ދޯ؟ ކޮންމެ ތާކު ހުއްޓަސް ބުނަން މީހާގެ ހިތް ޝައްކުގެ ތެރޭގަ ބާއްވޭތޯ ބަލާތި. ޒާހިދު ދެން މިކަމާ އަދި ރުޅިއަންނާކަށް ނުވޭނު. އާ، ރުޅިއެއް ނާންނަމޭ. ރުޅިއެއް ނާންނަ ކަމެއް ނެތެއްނު. ތިން ކުދިން ލިބުނުފަހުން މި އެނގުނީ ފާލުބެލި މީހަކު ބުނީމަ މި އިނދެގެން އުޅެނީ ހަންޑިއަކާ ކަންވެސް. މިހާރު އަނެއްކާ ކުދިންގެ އަތްފައިވެސް ބެއްލީތަ؟ ދެން ތިހާ ރުޅިއަންނަވަރު ކަމެއް ނޫން މީކީ. ފުރަތަމަ މިބުނީ އަހަރެން ވެސް ގަބޫލެއް ނުކުރަމޭ ޒާހިދާ ބެހޭ ގޮތުން ދެއްކި ވާހަކަ. ދެން މިތާނގަ މީހަކު ރުޅިއަންނާނެ ކަމެއް އެބައޮތްތަ؟ އާ، ސަމީރާ ގަބޫލު ނުކުރާ ކަމެއް އޮތީ އެނގިފަތަ؟ ފުރަތަމަވެސް ބުނީ މީހާ މޮޅުކަމުގެ ވާހަކައާ މީހާ ބުނި ވާހަކަތައް ސީދާ ވާހަކަ. ހުއްޓާލާ ސަމީރާ.